오늘도 물을 끓입니다. 참다래 순, 터덕, 산또라지, 칡, 그리고 까마죽 열매와 꾸지뽕, 그리고 부초손, 산또라지, 그리고 밑에 베이스가 칡하고 칡뿌리하고 그게 뭐야 찔레꽃 뿌리예요. 찔레나무 뿌리랑 해서 막 구할 겁니다. 내일 아침까지 이게 불을 뗄 것 같습니다. 지겹네요. 물 끓이는 거 이 더위에 죽을 것 같네요. 황칠나무하고 하늘타리도 들어가고요. 송담, 그다음에 이게 터덕 순하고 꽃도 같이 들어가 있네요. 지금 터덕꽃이네. 산또라지고요. 얘는 잔대.